남자 같이 와야 돼. 남자 같이 와야 되는데. 너무 얼었는데? 언니 너무 얼었는데? 좀 더 돌릴까? 아, 전등이 돌린 거야? 돌렸어. 그럼 얘는 좀 불 들어오면 돼. 언니 이거 완전 좋은데? 잘. 하나씩 가져가요. 이제 가운데다 넣으면 안 될 것 같아. 잠깐만요. 빨리 빼. 옳지. 냄새도 너무 좋아. 야, 그거 너무 맛있어. 어? 냄새 봐. 됐어. 살렸어. 이거 먹어봐요. 성공적. 언니 나 레몬 부시는 것도 찍으면 안 돼? 욕심 있어, 다들. 부셔주세요. 안 돼. 숟가락 뒤로. 됐어 그만해. 뭐라도 기록에 남기고. 짠. 안 어울릴 것 같은데. 저 안 어울릴 것 같은데. 오. 비가 와가지고. 아니 이게 세워야 될까? 차 가진 건 세워야 돼.
음식이 언제 물어보면 주고 가세요 제발.